శీతల గాలులు జమ్మూ కాశ్మీర్ రాజధాని శ్రీనగర్ను గజగజ వణికిస్తున్నాయి. 2 రోజుల కిందట శ్రీనగర్లో ఈ సీజన్లోనే అతి తక్కువగా -6 డిగ్రీల ఉష్ణోగ్రత నమోదైంది. 10 ఏళ్ల కాలంలో రెండో అత్యంత శీతల రోజుగా శుక్రవారం రికార్డుకెక్కింది. మున్ముందు కాశ్మీర్ లోయలో ఉష్ణోగ్రతలు మరింత పడిపోతాయని వాతావరణ శాఖ హెచ్చరించింది. అటు ఉత్తర కాశ్మీర్ బారాముల్లా జిల్లా గుల్మార్గ్ రిసార్ట్లో ఉష్ణోగ్రతలు -8.5 డిగ్రీలు నమోదైంది. లోయలోని పోషియాన్లోనూ ఉష్ణోగ్రతలు -8.3 డిగ్రీలకు చేరాయి. ఇటు పహల్గామ్ జిల్లా అమర్నాథ్ యాత్ర బేస్ క్యాంప్ వద్ద ఉష్ణోగ్రత -8.3 డిగ్రీలకు చేరింది. మిగతా ప్రాంతాల్లోనూ ఉష్ణోగ్రతలు దారుణంగా పడిపోయాయి.